ވަގުތުން ގެނެސްދޭ އިވެންޓެއް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މިއަދުގެ ނޫސްވެރިންގެ ބައްދަލުވުމަށް ވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން އަދި ޝުކުރު ދަންނަވަން. އަޅުގަނޑު މިއަދު މި ބައްދަލުކޮށްލީ މިނިސްޓްރީ އޮފް ޓްރާންސްޕޯޓް އެންޑް ސިވިލް އޭވިއޭޝަންގެ ފަރާތުން ތިބޭފުޅުންނަށް ކޮންމެސް ވަރެއްގެ މި މައުލޫމާތު ކޮޅެއް އެރުވުމަށްފަހު އަދި ތިބޭފުޅުން މި މިނިސްޓްރީގެ ކަންތައްތަކާ ބެހޭ ގޮތުން އޮޅުންފިލުވަން ހުރި ކަންތައްތައް ހުރި ކަމަށް ވާނަމަ، އެކަމަކަށް އެ ސުވާލު ކުރެއްވުމުން އަޅުގަނޑަށް ދެވެން އޮތް އެންމެ އަޕްޑޭޓް މައުލޫމާތު އެރުވުން. މިގޮތުން މި އަދިވެސް އެއްފަހަރު ހަމަ މި ނޫސްވެރިންގެ ބައްދަލުވުމަށް ވަޑައިގެންނެވީތީ ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އިނގޭތޯ؟ އަޅުގަނޑު މިއަދު މި ތިބޭފުޅުންނަށް ދަންނަވާލާނަން ދެ ދާއިރާއެއްގެ ވާހަކަ. އެގޮތުން މި އަޅުގަނޑުމެން މިހާރު ސަރުކާރުން ނިންމަވާފަ އޮތީ ވަރަށް އަވަހަށް ތިބޭފުޅުންނަށް ބައްދަލުކުރުމަށްޓަކައި. އެހެންވީމަ، އެއްދުވަހެއްގެ މަތިން ހުރިހާ ވާހަކައެއް އަޅުގަނޑަށް ހީވަނީ މި މެދު ކެނޑިފަ މި އާ ފެށުމަކުން އަޅުގަނޑުމެން މިނިސްޓްރީން ފަށާތީ އަޅުގަނޑު މިގޮތަށް މި ދަންނަވާލީ. މި އެއްދުވަހުގެ މަތިން ހުރިހާ ވާހަކައެއް ދައްކާ ނޫނިޔާމުން އަޅުގަނޑުމެން ކުރަމުންދާ މަސައްކަތުގެ ހުރިހާ ވާހަކައެއް އެއްދުވަހުން ދައްކާ ނިންމީމަ ދެން އިތުރަށް ދައްކާނެ ވާހަކައެއް ނޯންނާނެ ކަންނޭނގެ. އެހެންވީމަ އަޅުގަނޑު ހިތަށް އެރީ މިއަދު މި ދެ ދާއިރާއަކަށް އިސްކަން ދޭނެ. އެންމެ ފުރަތަމަ މި މިހާރު މެދުއިރުމަތީގަ ދިމާވެގެން މިއުޅޭ ހިތާމަވެރި މި ހަނގުރާމާގެ ހާލަތާ ގުޅިގެން ދިވެހިރާއްޖެއަށް ދިމާވަމުންދާ އަދި ހާއްސަކޮށް އަޅުގަނޑުގެ ދާއިރާ ކަމުގަވާ މި ޓްރާންސްޕޯޓް އެންޑް ސިވިލް އޭވިއޭޝަންގެ ދާއިރާއަށް ދިމާވަމުންދާ ބައެއް ހާލަތާ އަދި މިހާރު ކަންތައްތައް ހިނގަމުންދާ ގޮތާ މި އަޅުގަނޑުމެން ކުރިއަށް މިއޮތް ދުވަސްތަކަށް ނޫނީ ހަފްތާއަކަށް ނޫނީ ކުރިއަށް އޮތް ދެ ހަފްތާއެއް ނަމަވެސް އަޅުގަނޑުމެންގެ އިމީޑިއޭޓް ކޮށް ނޫނިޔާމު މިހާރު ދިމާވެފައި މައްސަލަ މިޓިގޭޓް ކުރުމަށްޓަކައި އަޅުގަނޑުމެން ސަރުކާރުން ރާވަމުން ގެންދާ މަސައްކަތްތަކުގެ ކޮންމެސް ވަރެއްގެ ހުލާސާ އެ ތިބޭފުޅުންނަށް ދެންނެވުން އެ އެންމެ ފުރަތަމަ ކަމެއްގެ ގޮތުގަ އަޅުގަނޑު މި ބަލަނީ. އެނގިވަޑައިގަންނަވާނެ ތިބޭފުޅުންނަށް ހަމަ މި މެދުއިރުމައްޗަކީ މި ދިވެހިރާއްޖެއިން އެންމެ ގިނަ އެއާ ކަނެކްޓިވިޓީ އޮތް އަދި އެންމެ ގިނަ ޓޫރިސްޓުން މި ހަބެއްގެ ގޮތުގަ މި މެދުއިރުމަތި މެދު ތެރެއިން ރާއްޖެއަށް މި އަންނަނީ. އެހެންވެ މިކަމުގެ އިމްޕެކްޓް އެބަހުރި. އިނގޭތޯ؟ ފުރަތަމަ ކަމަކީ ހަމަ މި ހަނގުރާމައާ ގުޅިގެން އަޅުގަނޑުމެންނަށް އިމްޕެކްޓް އެބަހުރި. މި މިއަދުގެ ހާލަތަށް ބަލާކަމުގަ ވެސް ވާނަމަ، މިއަދު ރާއްޖެއަށް މި 53 ޝެޑިއުލް ފްލައިޓް އަންނަން އޮތްއިރު، އޭގެ ތެރެއިން 18 ފްލައިޓް މިހާރު ކެންސަލް ވެފަ މިއޮތީ. އެއީ ދުބާއީ، އަބޫދާބީ، ދޯހާ، ޝާރްޖާ، ބަހްރޭންގެ ތެރެއިން އަންނަން ހުރި ފްލައިޓްތައް 18 ފްލައިޓް. 18 ފްލައިޓް ކެންސަލް ވެގެން ދިޔާމަ އޭގެ އިމްޕެކްޓް ހުންނާނެ. މި އެ އިމްޕެކްޓް އެބަހުރި އިނގޭތޯ. އެކަންތައް މި އެއީ ހަމަ ސަބްސްޓެންޝަލް ނޫނިޔާމުން ހަމަ އަޅުގަނޑުމެންނަށް މި މުޅި އިންޑަސްޓްރީއަށް ދެރަތަކެއް ނޫނިޔާމު ޗެލެންޖަސްތަކެއް ދިމާވާނެ އަދަދެއް އެހާ ބޮޑު ގިނަ ނޫނިޔާމު އެހާ ގިނަ ފްލައިޓްތަކެއް މި ޕްލޭން ކުރެވިފަ އޮއްވާ މި ދިމާވި ހާދިސާތަކެއް ކެންސަލް ވެގެން. އެ އިއްޔެ ވެސް ހަމަ އެ ހާލަތުގަ އޭގެ ކުރީ ދުވަހު 28 ފެށިގެން އެ ކަހަލަ ގޮތަކަށް ކޮންޓިނިއު މިދަނީ. މި ރާއްޖޭގަ މިގޮތަށް ފްލައިޓްތައް ކެންސަލް ވީމަ ކުރިން މި ޓޫރިސްޓުންގެ ގޮތުގަ ވަޑައިގަންނަވާ ތިއްބެވި ބޭފުޅުންނަށް ވެސް ދިޔުމުގެ މައްސަލަތަކެއް އެބަހުރި. މިހާރު ވެސް ސްޓްރޭންޑެޑް ވެފަ ނޫނިޔާމުން ތާށިވެފަ ތިބި 397، މި 100% މި ފިގަސްތައް އެކިއުރޭޓް ނުވެދާނެ. ގާތްގަނޑަކަށް އަޅުގަނޑު މި ދެންނެވީ 379 ޕެސެންޖަރުން ސްޓްރޭންޑެޑް ވެފަ އެބަ ތިއްބޭ. އިނގޭތޯ؟ އަދި ސަރުކާރުން މި ހަމަޖައްސާގެން އެއާޕޯޓުގަ މިހާރު ތައްޔާރުކޮށްފަ ހުރި ފެސިލިޓީސްގަ މީގެ ތެރެއިން 110 ބޭފުޅަކު ނޫނީ 110 ޓޫރިސްޓަކު ނުފުރިފަ އެބަތިބި. މި ދެން އަޅުގަނޑުމެން ބަލަން ޖެހޭނީ މި ހާލަތު ދެން ހުރިހާ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ، މި އޭގެ ސައިޑް ނޫނީ ސެކަންޑަރީ އިފެކްޓްސް އަންނަ ގައުމުތަކުގެ ތެރޭގަ އަޅުގަނޑުމެން އެންމެ ބޮޑު އެކަހަލަ ސެކަންޑަރީ އިފެކްޓްސްގެ ތެރޭގަ ދިވެހިރާއްޖެ ހިމެނޭ. އެ ދިވެހިރާއްޖެއަކީ މި ހަމަ ވަރަށް ބޮޑަށް ޓޫރިޒަމަށް ބިނާވެފަ އޮތް ގައުމަކަށް ވާތީ. މިއަދުގެ ހާލަތަށް ބަލާއިރުގަ، މިއަދުގެ ހާލަތުގަ އެބަހުރި އިނގޭތޯ މި އެއާ ސްޕޭސް މީގެ ތެރޭގަ ކޮންމެސް ވަރަކަށް ކޮމާޝަލް އެކްޓިވިޓީސް ނޫނީ ކޮމާޝަލް ފްލައިޓްސް އެބަ އޮޕަރޭޓް ކުރަވަން ފަށާފި. ރޭގަ ވެސް މި އެމިރޭޓްސްގެ ފްލައިޓެއް މި ރާއްޖެއަށް އެ ރެސްކިއު ކުރުމަށްޓަކާ މި ވަރަށް ކުޑަކުޑަ ދާއިރާގެ ކޮރިޑޯއެއް ހުޅުވައިގެން އެއާ ސްޕޭސްގެ ބޭފުޅުން އޮޕަރޭޓް ކުރަން. މިއަދުވެސް ފްލައިޓެއް އަންނާނެ. އިނގޭތޯ؟ ދެން މި ދުބާއި އިންޓަނޭޝަނަލް އެއާޕޯޓާ ޝާރްޖާ އެއާޕޯޓުގެ ހަމަ ވަކި ކޮރިޑޯއެއްގެ ތެރެއިން ވަރަށް މި ލިމިޓެޑް އޮޕަރޭޝަންސް މިހާރު އެބަ ހިންގަވާ. އޭގެ ތެރޭގަ ހަމަ މި ޖާގަ އޮތްވަރުން ދިވެހިރާއްޖެއަށް ވެސް މި އަތުވެއްޖެ. އަޅުގަނޑު މި ދެންނެވި ރޭގަ ފްލައިޓެއް އައިސް، މިއަދު ފްލައިޓެއް ވެސް އެބަ އާދޭ. އިނގޭތޯ؟ އެހެންވީމަ އެއީ މަޑުމަޑުން ޕޮޒިޓިވްކޮށް އަޅުގަނޑުމެންނަށް ފެންނަ ބައެއް މަންޒަރުތައް. ދެން އެންމެ ބޮޑަށް އަޅުގަނޑުމެން މިވަގުތު ވިސްނާލަން ޖެހޭ އެއްޗަކީ ދޯހާ އިންޓަނޭޝަނަލް އެއާޕޯޓް. ދޯހާ އިންޓަނޭޝަނަލް އެއާޕޯޓަކީ ރާއްޖެއަށް އެންމެ ބޮޑަށް މި ޑައިރެކްޓް ފްލައިޓްސް އޮޕަރޭޓް ކުރަމުން ގެންދާ އެއް އެއާޕޯޓަށް ވާއިރުގަ އެ އެއާޕޯޓް ހަމަ މި ހަތްވަނަ ދުވަހާ ހިސާބަށް މި އަދި އޮތީ ބަންދުކޮށް. މި ބަހްރޭން އެއާޕޯޓް ވެސް ބަންދުކޮށް އޮތީ. މި މާފްކުރައްވާތި، އަޅުގަނޑު ކުޑަކުޑަ އޮޅުމެއް އަރާފި އިނގޭތޯ. މި ދޯހާ އެއާޕޯޓް އޮތީ އަދި ނޯޓިސް ޓު އެއާމަން ނޮޓާމްގެ ދަށުން އޮތީ މިރޭ މި 9 ޖަހާ ހިސާބަށް ބަންދު ކުރައްވާފަ. މި ދޯހާ އެއާޕޯޓުން އެއްވެސް ކަހަލަ އޮޕަރޭޝަނެއް އަދި ދިވެހިރާއްޖެއަކަށް އޭގެ ފަހަކުން ނުވެގެ. މަސްކެޓް އެއާޕޯޓް އޮތީ ހަމަ އޯޕަންކޮށް އިރާދަކުރެއްވިޔާ މަސްކެޓް އެއާޕޯޓަށް ހަމަ މި އޮޕަރޭޓް ކުރާ ފްލައިޓްތައް ޑައިވާޓް ކުރުމާ އަދި ހަމަ ޝެޑިއުލް ފްލައިޓްތައް ވެސް ހަމަ އޭގެ ތެރޭގަ ރާއްޖެ ހިމެނިގެން އެބަދޭ. ވުމާއެކީގަ ދެން މި ހާލަތަށް އައިއިރުގަ އަޅުގަނޑުމެންނަށް ކޮންކަމެއްތޯ އިތުރަށް ކުރެވޭނެ މި ގައުމު؟ އަޅުގަނޑުމެން މި މަސައްކަތް މި ހާއްސަ މި ޓީމެއްގެ ދަށުން މިހާރު ކުރަމުން މި ގެންދާ އެއް މަސައްކަތަކީ މިކަންތައް މިޓިގޭޓް ކުރަން ނޫނިޔާމު މި މައްސަލައަށް ހައްލެއް، 100% ހައްލެއް ނުލިބުނަސް ވީހާވެސް ވާ ގެއްލުން ކުޑަކުރުމަށްޓަކާ ޓުއަރިސްޓް އެރައިވަލް އިތުރު ކުރުމަށްޓަކާ. މިގޮތުން އަޅުގަނޑުމެންނަށް މި މެދުއިރުމަތި މި ހުރަސްކޮށްފަ ސީދާ ޔޫރަޕުން މިދިޔަ ތިން ދުވަސް ތެރޭގަ މި ފަސް ފްލައިޓެއް އޮޕަރޭޓް ކުރެވިއްޖެ. ފަސް ޑެސްޓިނޭޝަނަކުން އިނގޭތޯ. އެއީ ކުރިން ނުކުރާ ފަސް ޑެސްޓިނޭޝަނުން ފްލައިޓްސް އޮޕަރޭޓް ކުރެވިއްޖެ. އެއީ ކުރިއެރުމެއް. ދެން އަދި އަޅުގަނޑުމެން ހާއްސަކޮށް މިހާރު މަސައްކަތް މި ކުރަނީ އޭޝިއާ، ސައުތް އީސްޓް އޭޝިއާ އަދި އިންޑިއާގެ ޑެސްޓިނޭޝަންތަކުން މިހާރު އޮޕަރޭޓް ކުރަމުން މިގެންދާ ފްރީކުއެންސީ ނޫނިޔާމުން މި ނަމްބަރ އޮފް ފްލައިޓްސް، ހަފްތާގެ މައްޗަށް އޮޕަރޭޓް ކުރަމުން މި ގެންދާ ފްލައިޓްސް މި އެއަށްތުރެން އިތުރު ކުރެވޭނެ މި ގޮތްތަކެއް ހެދޭތޯ އަދި ސަރުކާރުން ދޭންޖެހޭ ލުއިތަކެއް ދީގެން ކަމުގަ ވިޔަސް އެއާޕޯޓުން ވެސް ހޭންޑްލިންގ ވެސް އަދި އެހެން ހިދުމަތްތަކުގަ ވެސް ދޭންޖެހޭ ލުއިތަކެއް ދީގެން ވެސް މި ޕެސެންޖަ ކެޕޭސިޓީ އޭޝިއާ ބައްރުން އިތުރު ކުރެވޭތޯ އަޅުގަނޑުމެން ވަރަށް މަސައްކަތް ކުރަމުން މިގެންދާ. އެގޮތުން ހަމަ އަޅުގަނޑުމެން ވާހަކަ ދައްކައިގެން މަސައްކަތް ކުރަން އެބަ މި ރަޝިޔާގެ އެރޯފްލޮޓް ވެސް އިތުރު ކުރެވޭތޯ. އަދި އޭގެ އިތުރަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން އެބަގެންދާ މި ޓަރކިޝް އެއާލައިންސްގެ ފްރީކުއެންސީ ވެސް އިތުރު ކުރެވޭތޯ. އެއީ މިވަގުތަށް މެދުއިރުމަތީގެ ސީދާ މިހާރު ބަންދު ކުރެފަ ހުރި އެއާޕޯޓުގެ ތަކުން ރާއްޖެއަށް މި ވޭތުވެދާ ތިޔަތާގަ އޮޕަރޭޓް ކުރަމުން ދިޔަ މި ފްލައިޓުގެ އަދަދު މަދުވަމުން ދާތީ، އޭގެ ރިޕްލޭސްމަންޓެއް ގޮތަށް މިވަގުތަށް އަޅުގަނޑުމެންނަށް ކުރެވެން ހުރި ކަންތައްތަކެއްގެ ގޮތުގަ އައިޑެންޓިފައި ކުރެވިގެން ސަރުކާރުން މި މަސައްކަތް ކުރަމުން ގެންދާ ވާހަކަ އަޅުގަނޑު މި ދަންނަވާލީ. ޖުމްލަ ގޮތެއްގަ މި އަޅުގަނޑުމެން މިވަގުތު ކުރަމުން މި ގެންދާ ގޮތަކީ އެއާލައިންތަކަށް އޮޕަރޭޓް ކުރަމުން ގެންދާ އެއާލައިންތަކާ އިތުރަށް އެންގޭޖްވެގެން ފްރީކުއެންސީ އިތުރު ކުރުމުގެ ކަންތަކާ މި އަދި ޔޫރަޕިއަން އެއާލައިންސްތަކާ ގުޅިގެން ރިލީފް އޮޕަރޭޝަންސް އިނގޭތޯ. ރިލީފް މި ދެންނެވީ މި ރަށުގަ، މި މާލޭ އެއާޕޯޓުގަ ނޫނިޔާމު ރާއްޖޭގަ މި ވަރަށް ގިނަ ބޭރު ޕަސެންޖަރުންތަކެއް އެބަތިބި ތާށިވެފަ މި ދިމާވި، ނޫނިޔާމު މި ދިމާވި ހަނގުރާމަ ފެށުމާ ގުޅިގެން. އޭގެ އިތުރުން އަޅުގަނޑު ހަމަ ކުރިންވެސް ދަންނަވާލި ގޮތަށް ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގެ އެކޮމޮޑޭޝަންސްއާ އެހީތެރިކަމުގެ ވަރަށް ގިނަ ވަސީލަތްތަކެއް މި ގާއިމް ކުރެވިފަ ހުންނާނީ. އެއީ ހަމަ ކުރީގެ ސްޓޭންޑަޑް އޮޕަރޭޝަނަލް ޕްރޮސީޖަރގެ ދަށުން ހާލަތެއް ދިމާވެއްޖާމުން އެއާޕޯޓުގަ ލިބެން ހުންނަ ފެސިލިޓީސް. ދެން ޖުމްލަ ގޮތެއްގަ ދަންނަވާ ކަމަށް ވަންޏާމުން، މި ބައެއް އެއާޕޯޓްތަކަށް ދިމާވި ހާދިސާއާ އެއާޕޯޓްތައް އޮތް ހާލަތާ މިހާރުވެސް ފެނިވަޑަންނަވާނެ ތިބޭފުޅުންނަށް ނޫސްތަކުންނާ އަދި ސޯޝަލް މީޑިއާ ވެސް ބައެއް އެއާޕޯޓްތަކުގަ ދިމާވެފަ ހުރި ހާލަތްތައް ހާއްސަކޮށް މެދުއިރުމަތީގަ މިކަމާ ގުޅިގެން. އެފަދަ ހާލަތެއް އެ ދަރަޖަޔަށް ނޫނިޔާމުން އެފަދަ ހާލަތަކަށް އަޅުގަނޑުމެންގެ އެއާޕޯޓެއް ނާދޭ. މި އަޅުގަނޑުމެންގެ އެކަންތައްތައް މެނޭޖް ކުރަމުން ގެންދަނީ މި ހަމަ ފުދޭވަރަކަށް ރަނގަޅު ގޮތަކަށޭ އަޅުގަނޑު ދަންނަވާނީ. މި އަޅުގަނޑު ކޮމްޕެއާ ކުރަނީ އެއްނު މި ދެންނެވި މެދުއިރުމަތީގަ ބައެއް އެއާޕޯޓްތަކުގަ ހުރި ނަމްބަރ އޮފް ޕެސެންޖަރުންނާ އަޅުގަނޑުމެންނަށް މި ދިމާވި ނަމްބަރ އޮފް ޕެސެންޖަރުން އެއްގޮތަކަށް އަޅާ ކިޔަނީކީ ނޫން. އެކަމަކު އަޅުގަނޑު މި ދެންނެވި އަޅުގަނޑުމެންގެ ނިސްބަތުން ސައިޒުގެ ގޮތުން މި ކަންތައްތައް ހޭންޑްލް ކުރަމުން މި ގެންދަނީ ރަނގަޅު ގޮތަކަށޭ. އެހެންވެ، އެ ހަބަރު ދިނުމަށްޓަކައި އެ ވާހަކަ އަޅުގަނޑު މި ދަންނަވާލީ. ދެން އަޅުގަނޑު މިއަދު ދެވަނަ ޓޮޕިކެއް ގޮތުގަ ތިބޭފުޅުންނަށް ދަންނަވާލަން މިއިނީ އާރްޓީއެލް ނޫނީ ހައި ސްޕީޑް ފެރީގެ އަޕްޑޭޓެއް. އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މިގެންދަނީ ރައީސް އެންމެ ފަހުން އިއުލާން ކުރެއްވި ގޮތަށް މި އިރާދަކުރެއްވިޔާމު މި އަހަރުގެ ޖޫންގެ ކުރިން އެއީ 6 މަސް ދުވަސް ތެރޭގަ ބާކީ ހުރި ހުރިހާ އަތޮޅުތަކެއް ގުޅިގެން ހުރިހާ ރަށްތަކެއް ހިމެނޭހެން ހައި ސްޕީޑްގެ ފެރީ ގާއިމް ކުރެވޭތޯ. މިހާތަނަށް ރާއްޖޭގެ 14 އަތޮޅެއްގެ 133 ރަށެއްގެ ހައި ސްޕީޑް ފެރީގެ ހިދުމަތް މިހާރު ލިބިވަޑައިގަންނަވާނެ. އެންމެ ފަހުން މި ރަމްޟާން މަސް ފެށެން އެއްދުވަހަށް ވެފައިވާ އަޅުގަނޑުމެން އިފްތިތާޙް ކުރަމުން ގެންދިޔައީ ފާފާ ދާލުގެ ނެޓްވޯކް ދެއްތޯ؟ ފާފާ ދާލުގެ ނެޓްވޯކް މިހާރު ހަމަ މި އަޅުގަނޑުމެން އެދުވަހު އިފްތިތާޙް ކުރި ގޮތަށް ހަމަ ބަރާބަރަށް އެކަންތައް މި ހައި ސްޕީޑް ފެރީގެ ހިދުމަތް ލިބެމުން މި ދަނީ. އިރާދަކުރެއްވިޔާމު މި މަސް، މި މާޗް މަސް ނިމުމުގެ ކުރިން އިރާދަކުރެއްވިޔާ މީމާ ލާމަތޮޅުގަ ފެށޭނެ. އިނގޭތޯ؟ އެހެންވީމަ މި ޕްލޭނާ އެއްގޮތަށް ކުރިއަށް އެބަދޭ. މި އަޅުގަނޑުމެން މިހާރު ކޮންމެ އަތޮޅެއްގެ ވެސް މި ނެޓްވޯކް ޓްރަޔަލް ރަންއެއް އެއް ހަފްތާގެ މި ކުރިއަށް ގެންދަނީ. އެ ރައްޔިތުން އަހުލުވެރި ކުރުމުގެ އެއް ހަފްތާގެ ޕްރޮގްރާމެއް ގެންދާނެ. އެހެންވީމަ މި އިރާދަކުރެއްވިޔާމު މި ކުރިއަށް އޮތް ދެ ދުވަހެއްގެ ތެރޭގަ ފެށޭނެ ދުވަހެއް ނިންމާ އިއުލާން ވެސް ކުރެވޭނެ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑަށް އޮތް ޔަގީންކަމަކީ މި މަސް ނިމުމުގެ ކުރިން، މި މާޗް މަސް ނިމުމުގެ ކުރިން މީމާ މި ލާމާ މީމްގަ ހައި ސްޕީޑް ފެރީގެ ހިދުމަތް ހުރިހާ ރަށްތަކަށް ލިބިގެންދާނެ ވާހަކަ. މި ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑު ދަންނަވަން އޮތް ދެ ވާހަކައަކީ. ތިބޭފުޅުންގެ އެއްވެސް ސުވާލެއް އޮތިއްޔާމު އެ ސުވާލަކަށް ޖަވާބު އަރުވާނަން. އަޅު މި އަސްލު ޓީވީން ރިލްވާން އިނގޭތޯ؟ ދެ މެދުއިރުމަތީގެ ތި ހަނގުރާމައިގެ ވާހަކަ އަޅުމެން މީޑިއާތަކުންނާ ހުރިހާ ނޫސްތަކުން ވެސް ވަރަށް ގިނަ ދެކެވިއްޖެ. ދެން މިކަމާ ގުޅިގެން ރާއްޖޭގެ ފަތުރުވެރިކަމުގެ އިންޑަސްޓްރީއަށް ވެސް ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް ވާކަން މިނިސްޓަރގެ ވާހަކަފުޅުގަ ފާހަގަކުރެއްވި ގޮތުން، 53 ޝެޑިއުލް ފްލައިޓެއް ތެރެއިން 18 ފްލައިޓެއް ކެންސަލްވި ވާހަކަ ދެން ފާހަގަކުރައްވާ. ދެން މި އިއްޔެ ވެސް އެއާޕޯޓް އޮތީ ވަރަށް ބޮޑަށް ތޮއްޖެހިފަ. މިއަދު ވެސް އެއާޕޯޓް ފެންނަނީ ހަމަ ތޮއްޖެހިފަ. ދެން މި ހަނގުރާމަ ފެށުނީއްސުރެން ފެށިގެން ހަމަ އެއާޕޯޓަށް ހަމަ ބާރުބޮޑުވެގެން މި ދަނީ. ފަތުރުވެރިންތައް ނުފުރި. ސުވާލަކީ، މި ސަރުކާރު މި ފަތުރުވެރިން ފުރުވާލުމުގެ މަސައްކަތްތައް ކުރަމުން ގެންދަނީ. ކިހާވަރެއްގެ ބަޖެޓެއްތޯ މިކަމަށް މި ސަރުކާރު މި ހޭދަކުރައްވަނީ؟ މި ކޮން ގޮތަކަށްތޯ މި ފަތުރުވެރިން ފުރުވާލުމުގެ އިންތިޒާމްތައް ހަމަޖައްސާއިރު، މި އެކޮމޮޑޭޓް ކުރުމުގެ މަސައްކަތްތައް މިސާލަކަށް، މި އެއާޕޯޓުގަ އެއްބަޔަކު ނުވަތަ ރިސޯޓްގަ އެއްބަޔަކު ތިބޭއިރު، މި ފައިނޭންޝަލީ މިކަންކަން ކިހިނަކުންތޯ ސަރުކާރުން މި ކުރިއަށް ގެންދަނީ؟ ދެން ދެވަނަ ސުވާލަކީ، މި ކަމުގެ ސަބަބުން ރިސޯޓުތަކަށް ވެސް ގެއްލުން ލިބިދާނެ ކަމަށް އެބަ ލަފާކުރެވޭ. މިކަމުގެ ސަބަބުން ރިސޯޓުތަކަށް ގެއްލުން ލިބޭ ކަމަށް މިނިސްޓަރ ގަބޫލު ކުރައްވާ ކަމަށް ވާނަމަ، ރިސޯޓުތަކަށް ނުވަތަ ރިސޯޓުތައް ނުވަތަ ގެސްޓް ހައުސްތައް ހިންގާ ފަރާތްތަކަށް ސަރުކާރުން ކޮށްދޭން އޮތީ ކޮން ކަމެއްތޯ؟ ރަނގަޅު. މި ފުރަތަމަ ސުވާލަކީ މި ބައެއް މި ޓޫރިސްޓުން އެއާޕޯޓުގަ ތާށިވެފަ އެބަ ހުއްޓޭ. އެހެންވެ ސަރުކާރުން ކޮން ހަރަދެއްތޯ، ކޮން ބަޖެޓެއްތޯ، ނޫނީ ހަމަ ކޮން ގޮތަކަށްތޯ ސަރުކާރުން މި ހަމަޖައްސަނީ؟ މީގަ ގަބޫލުކުރަންޖެހޭ އެއް ހަގީގަތަކީ އަސްލުގަ އަޅުގަނޑުމެން އަބަދުވެސް ގަބޫލުކުރަން އަޅުގަނޑުމެންނަކީ ވަރަށް މި ޓޫރިސްޓް ނޫނިޔާމު އަޅުގަނޑުމެންގެ ދަތުރުވެރިންނަށް މި ކަމެއް ދިމާވެއްޖާ ހިމާޔަތް ދޭނެ ނޫނިޔާމު އެމީހުންނަށް ދިމާވާ ކަންތައްތަކުގަ މި ވަރަށް އެކުވެރިކަމާއެކީގަ މައްސަލަ ހައްލު ކޮށްދޭން މަސައްކަތް ކުރާ ބައެއްކަން ގައުމެއްކަން މީ މީގަ ހަގީގަތެއް. އިނގޭތޯ ދިވެހިންނަކީ ވަރަށް ހެޔޮ ބައެކޭ، ވަރަށް ރަނގަޅު ބައެކޭ އަބަދުވެސް އެކަހަލަ މި ޕްރެޑިކްޝަނެއް ދެއްތޯ ދުނިޔޭގެ މީހުން ދެކެނީ ވެސް. މި އަޅުގަނޑުމެން ސީދާ ޒިންމާ ނެގުމުގެ ބަދަލުގަ އިނގޭތޯ މިހާރު މިވާ ގޮތަކީ ދަތުރުވެރިން އަންނައިރުގަ މި އޮންނަނީ އެއާލައިންގެ ރިޓާން ޓިކެޓާ އެއާލައިން ޒިންމާއާ. އެކަމަކު ދުނިޔޭގަ އަޅުގަނޑުމެން އުޅޭއިރުގަ ބައެއް ހާލަތްތައް ދިމާވެ އެއްވެސް ބަޔަކަށް އެ އޮންނަ ނިޒާމުގެ ތެރެއިން ކަންތައްތައް ނުކުރޭ. މިހާރު މިސާލަކަށް ފްލައިޓު، މިސާލަކަށް މެދުއިރުމަތީގެ ވަކި ޑެސްޓިނޭޝަނަކުން އޮޕަރޭޓް ކުރާ ފްލައިޓެއް އެތަނަށް އޮޕަރޭޓް ނުކުރެވޭނެ ހާލަތަކަށް އައި މި ހަނގުރާމައާ ހެދި. އެހެންވެ އެއާލައިނަކަށް ވެސް ޗޮއިސްއެއް ނެތް. މި އެ އައިސް ތިބި މީހުންނަށް ދެވޭނެ ގޮތެއް ވެސް ނެތް. އެހެންވެ މީގަ ނޯންނާނެ ޗެކްލިސްޓެއް ހަމަ މިހިން، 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 މިއަށް ހަރަދު، މިކަމަށް ވަކި ހަރަދެއް އެގޮތަކަށް ނޯންނާނެ. އެހެންވެ އަޅުގަނޑުމެން އެންމެން ސަރުކާރާ، އެއާޕޯޓާ، އެއާލައިނާ މި އެންމެން ގުޅިގެން އަޅުގަނޑުމެން މި ބަލަނީ ކުރެވެން އޮތް އެންމެ ރަނގަޅު ގޮތަކަށް އެހީތެރިވެދުން. އަދި ދެވެން ނެތް ބޭފުޅުންނަށް އަޅުގަނޑުމެންނަށް ވަރަށް ލިމިޓެޑް، ވަރަށް ކުޑަ އަގެއްގެ އެބޭފުޅުންނަށް ކާންބެވުމުގެ ކަންތަކާ ތިބެވުމުގެ ކަންތައްތައް ވެސް ހަމަޖެއްސޭތޯ. ބައެއް ބޭފުޅުން މި އެބޭފުޅުން ތިއްބެވި ރިސޯޓަށް އަނބުރާ ވެސް ގޮސް އެ އަމިއްލަ ފުދުންތެރިކަން ތިބި ޓޫރިސްޓުން ތިބޭނެ. އެ ބޭފުޅުން ދާނެ. ނޫނިޔާމު ޓޫރިސްޓުން ގޮތުގަސް ތިބޭނެ. އެ ޓޫރިސްޓް، އެ ބޭފުޅުންގެ ޕެކޭޖް ނިމުނީމަ އަމިއްލައަށް ތިބެވޭނެ ގޮތެއް. އެ ބޭފުޅުން ވެސް އަޅުގަނޑުމެންނަކަށް އެއްލައެއް ވެސް ނުލެވޭނެ. ދެއްތޯ؟ އެހެންވީމަ ހުރިހާ ގޮތަކަށް ފެތޭ ގޮތަށް އަޅުގަނޑު މިކަމުގަ އެންމެން ގުޅިގެން ޕްރައިވެޓް ސެކްޓަރޔާ، ޓޫރިޒަމް ސެކްޓަރޔާ، އެއާޕޯޓާ، ސަރުކާރާ، އެއާލައިނާ އެންމެން ގުޅިގެން ބެސްޓް ޕޮސިބަލް ސޮލިއުޝަންސް ދެވޭތޯ މަސައްކަތް ކުރަމުން ގެންދަނީ. އެހެން އެއާޕޯޓުތަކުގަ ދިމާވެފަ ހުރި މައްސަލަތަކާ، ޕެސެންޖަރުން ތާށިވެފަ ހުރި ވަރާ މި ހުރިހާ ކަންތައްތަކަށް ބަލާއިރު ނިސްބަތުން އިރާދަކުރެއްވިޔާމު، އެހާ ގޯހެއް ނޫން އަދި ހާލަތު. އަޅުގަނޑުމެން ވަރަށް ބަލާނެ އަޅުގަނޑުމެންގެ މަސައްކަތަކީ އަމާޒަކީ ވެސް ރައީސް އުފެއްދެވި މި ކެބިނެޓުގެ ހަތް މެމްބަރުންގެ ކޮމިޓީގެ ވެސް އެއް އަމާޒަކީ ވެސް އެ ދާއިރާ ވެސް ފޯކަސް ކޮށްގެން މި އަޅުގަނޑުމެންގެ އަތުން ކޮންޓްރޯލް ނުގެއްލޭ، އަދި އަޅުގަނޑުމެންގެ ގައުމެއްގެ ނިސްބަތުން ފަހުން ވެސް މި ބްލޭމް ނުވާނެ ހާލަތެއްގަ މި ކަންތައްތައް ހައްލުކޮށްދިނުން. އިރާދަކުރެއްވިޔާ އެކަންތައް ކުރިއަށް ގެންދެވޭނެ. އިނގޭތޯ؟ ދެން ދެވަނަ ސުވާލެއްގަ ވިދާޅުވީ މި ރިސޯޓުތަކަށް ކޮންކަހަލަ މި ކޮންސެޝަންސް ދެނީ ދެއްތޯ؟ މި ސީދާ އަޅުގަނޑުގެ ދާއިރާއެއް ވެސް ނޫން ތީކީ. އިނގޭތޯ މި ވާހަކަ އަޅުގަނޑު ޓޫރިޒަމް މިނިސްޓަރެއް ނޫންކަން އެނގިވަޑައިގަންނަވާނެ ސީދާ ޓޫރިޒަމް މިނިސްޓަރ. އަދި މާ އަވަސް އިނގޭތޯ، މި އަދި އެ ހާލަތަކަށް ނާދޭ. ދެއްތޯ އިރާދަކުރެއްވިޔާ އެ ހާލަތަށް ނައިސް މިކަންތައްތައް ނިމޭނެ. އެ އަޅުގަނޑުމެން އެންމެގެ ދުޢާއަކީ ވެސް މީ ހަމައެކަނި ދިވެހިރާއްޖެ ދިމާވެގެން އުޅޭ ކަމެއް ނޫން. މި ދިވެހިރާއްޖެއަކީ ސެކަންޑަރީ ލައިނުގަ އެންމެ ބޮޑަށް އިމްޕެކްޓް ކުރާ އެއް ގައުމަށް ވެފަ މި އޮންނަނީ. އެ އަޅުގަނޑުމެންގެ އިޤްތިޞާދު އޮތްގޮތުންނާ މި ކަންތައްތައް ހުރި ގޮތުން ދިމާވާ ގޮތް. އެހެންވީމަ، މިވަގުތު ނަންލާފަ މިވެނި އަދަދެއްގެ ޕެކޭޖެކޭ ރިސޯޓުން އެ ހާލަތަކަށް އަޅުގަނޑުމެން ދިޔާމަ އެ ހާލަތަކާއި ގުޅޭނެ. އެގޮތަކަށް އިރާދަކުރެއްވިޔާ އެ ހާލަތަކަށް ނުދާނެ. އިނގޭތޯ؟ ޝުކުރިއްޔާ. އަޅުގަނޑު ވެރިޝާ ސަންގު. އަޅުގަނޑު ފުރަތަމަ ސުވާލަކީ މިހާރު މި މެދުއިރުމަތީގަ މި ހިނގަމުންދާ ހަމަ ހަނގުރާމައާ ގުޅޭ ގޮތުން ދެން މިނިސްޓްރީން ވެސް ދާދި ފަހުން މި ދީފަވާ މައުލޫމާތަށް ބަލާއިރުގަ ހަމަ، މި ދެކުނު އިރުމަތީ އޭޝިއާއާ އަދި އިރުމަތީ އޭޝިއާ މީގެ އިތުރު ހަމަ އިންޑިއާގެ އިތުރު އެއާލައިންތައް، މި އިތުރު ކުރުމުގެ މަސައްކަތްތައް ނުވަތަ މަޝްވަރާތަކެއް ކުރިއަށް ދާ ކަމަށް، ފާހަގަ ކުރެވި. ދެން މިނިސްޓަރސް ކޮންމެސް ވަރަކަށް އެކަން ފާހަގަ ކުރައްވައިފި މި ދެންމެ ވެސް. ދެން، މިކަމުގެ މަޝްވަރާތައް ކުރިއަށް ދާއިރުގަ އެއްވެސް، މި ކުރިއެރުމެއް މި މަޝްވަރާތަކަށް މި ލިބިފަވޭތޯ ނުވަތަ އެއްވެސް ކަމެއް މި މަޝްވަރާތަކުގެ ތެރެއިން، މި އެއްބަސްވުމަކާ ހިސާބަށް، މި އާދެވިފަވޭތޯ، މި ފުރަތަމަ ސުވާލަކީ. ދެން ދެވަނަ ސުވާލަކަށް، މި ހަނގުރާމައާ ގުޅިގެން މި ސަރަހައްދީ، މި ވައިގެ މި ސަރަހައްދަށް މި އަންނަ ބަދަލުތަކާ ނުވަތަ މި ތެޔޮ އުފުލާ މި މަގުތަކަށް އަންނަ މި ބަދަލުތަކާ ދެން، ހާއްސަ ގޮތެއްގަ ހަމަ މި ރޫޓްތަކަށް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް، މި އަންނަމުން އެބަ ދޭ. ދެން، އެކަންތައް މިނިސްޓްރީން ކިހާ ވަރަކަށްތޯ ވަޒަން ކުރަމުން މި ދަނީ ނުވަތަ އެއްވެސް ކަހަލަ ދިރާސާތަކެއް، ހެދިފަވާނަމަ ކޮބައިތޯ މިވަގުތު ހެދިފަ ހުރި ދިރާސާތަކީ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިނގޭތޯ. މި އަޅުގަނޑުމެން މި ފްރީކުއެންސީ އިތުރު ކުރުމަށް ނޫނިޔާމު އިތުރަށް މިހާރު އޮޕަރޭޓް ކުރެވެން އުޅޭ އެއާލައިންތަކުގެ މި، ރާއްޖެއަށް އަންނަ އަދަދު އިތުރު ކުރުމަށްޓަކާ ނޫނިޔާމު އެ އޮޕަރޭޓް ކުރާ ބޯޓުގެ ކެޕޭސިޓީ ބޮޑު ކުރުމަށްޓަކާ ކުރާ މަސައްކަތުގަ، ލިބިފަ އޮތީ ކޮން ކުރިއެރުމެއްތޯ ދެއްތޯ މިއަދާ. އާދެ، މިހާރު އޭގެ ކުރިއެރުންތައް އެބަހުރި. އިނގޭތޯ ކުރިއެރުންތަކަކީ ހަމައެކަނި އޭޝިއާ ބައްރަކަށް ނޫން ބަލަން ޖެހޭނެ. އަޅުގަނޑުމެން މިއަށް މި ކިޔަނީ އިނގިރޭސި ބަހުން ހަބް އެންޑް ސްޕޯކް. އިނގޭތޯ ރާއްޖޭގެ ހުޅަނގަށް މި އޮންނަނީ އެންމެ ބޮޑަށް ޔޫރަޕްގެ ވަރަށް ގިނަ ސިޓީތަކުން އަންނަނީ މެދުއިރުމައްޗަށް އައިސް މި ސްޕެސިފިކް ފްލައިޓެއް އެކި ސިޓީތަކުން އަންނަ ޕެސެންޖަރުން އެއްކޮށްލައިގެން ރާއްޖެއަށް މި ގެންނަނީ. އިނގޭތޯ؟ މީގެ 15 ވަރަކަށް އަހަރާ އަޅާ ބަލާއިރުގަ މިހާރު މުޅި ދުނިޔޭގެ ޓްރެވަލް ޕެޓާންގެ ޓްރެންޑް މިއޮތީ ބަދަލުވެފަ. ކުރީގަ ވަރަށް ގިނައިން އިވިވަޑައިގަންނަވާނެ ފެންނާނެ ޗާޓަ ފްލައިޓްސް އަންނާނެ. އިވޭނެ ކޮންޑޯ، އަލިޓާލިއާ، މިކަހަލަ ޗާޓަ ފްލައިޓްސް އިނގޭތޯ. މިހާރު ދުނިޔޭގެ ޓްރެވަލް ޕެޓާންގެ އެ ކޮންސެޕްޓް މުޅިން ބަދަލުވަމުން ގޮސް، މިހާރު ވަރަށް ޗާޓަ ފްލައިޓްސް ނާޅާނެ އިނގޭތޯ، ޝެޑިއުލް ފްލައިޓްސް. އެކަމަކު، އެކި އެއާލައިންތަކުގެ ނެޓްވޯކުގެ ތެރެއިން މި ފީޑުކޮށްގެން އެއް ޕޮއިންޓަކަށް ގެނެސް ވަކި ޑެސްޓިނޭޝަނަކަށް، މިސާލަކަށް ދިވެހިރާއްޖެ ކަމަށް ވަންޏާ ދިވެހިރާއްޖެ މި އަންނަނީ އެމިރޭޓްސް، ސްޕެސިފިކްކޮށް އެއާލައިންގެ ވާހަކަ ދަންނަވަންޏާ އެމިރޭޓްސުން މި އޮންނަނީ ހެނދުނު ފްލައިޓެއް، މި ހަވީރު ފްލައިޓެއް، ރޭގަނޑު ފްލައިޓެއް ނޫނީ ދަންވަރު ފްލައިޓެއް މި އޮންނަނީ އިނގޭތޯ. ދެން ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ މިސާލަކަށް އެއް ޓުއަރިސްޓް، މި ރިސޯޓް އެގްޒާމްޕަލްއަކަށް ނޫނީ މިސާލަކަށް ނަންގަވާފިޔާމު މި 50 ޓުއަރިސްޓުން އެއް ރިސޯޓަކަށް އައިސްއިއްޔާމު އިނގޭތޯ. އެ ރިސޯޓަށް އައިސް ހުންނަ 50 ޓުއަރިސްޓުން އައިސް ހުންނާނީ އެމިރޭޓްސުން ހެނދުނު ފްލައިޓުން ދެ މީހުން، ރޭގަނޑު އެމިރޭޓްސް ފްލައިޓުން ފަސް މީހުން، ދަންވަރު ސިންގަޕޯ އެއާލައިންސުން އޮންނަ ފްލައިޓަކުން 10 މީހުން، މެންދުރު އޮންނަ ފްލައިޓަކުން 12 މީހުން، އެހެން ފްލައިޓްތަކުން އެގޮތަށް އެވެ. އެހެންވީމަ އަޅުގަނޑު މި ދެންނެވީ މި ފްރީކުއެންސީ ސެންސިޓިވް އޮޕަރޭޝަނެއްގެ މޮޑެލްއަށޭ މުޅި ދުނިޔޭގެ ނިޒާމު މިހާރު މިއޮތީ. އަދި ކުރިއަށް އޮތްތާގަ ދާނީ ވެސް އެގޮތަށޭ. އެހެންވީމަ މިހާރު ޑަންލާފަ ނަގާފަ ލަންޑަނަށް، ލަންޑަނުން މާލެއަށް ފްލައިޓެއް އަޅާ. އިނގޭތޯ؟ ލަންޑަނުން މާލެއަށް ފްލައިޓެއް އަޅާ ޗާޓަ ފްލައިޓެއް ވެސް ލެވިދާނެ. ފްލައިޓެއް ވެސް އެކަމަކު އެއް ޑެސްޓިނޭޝަނަކުން އަނެއް ޑެސްޓިނޭޝަނަކަށް އެހާ ބޮޑު އަދަދެއް މިހާރަކު ޓްރެވަލް އެއް ނުކުރޭ. އަޅުގަނޑު ކުރީގަ މި ތިބޭފުޅުންނަށް މި ކިޔާދިނީ ދުނިޔޭގެ ޓްރެވަލް ޕެޓާންގެ ކަންތައް އޮންނަ ގޮތް. ފްރީކުއެންސީ ސެންސިޓިވް އޮޕަރޭޝަނެކޭ އެކަން ކިޔާދެމެ އަޅުގަނޑު މި މިސާލަކަށް މި ދެންނެވި އެއް ރިސޯޓެއްގެ މި ކަން ހިނގާ ގޮތް. އިނގޭތޯ؟ އެހެންވީމަ، މީ ޑަންލާފަ އެއްކަލަ މިހާރު ތިން ހަތަރު ދުވަސް އޮތީމަ މީ ސާމްޕަލް ވަންއޭ، މީ ސާމްޕަލް ޓޫއޭ، އަޅުގަނޑު ސާމްޕަލް ޓޫއަށް ބަދަލުވާނީ، ސާމްޕަލް ތްރީއަށް ބަދަލުވާނީ، އެގޮތަކަށް މި ކަން ކުރެވޭ ގޮތަކަށް އޮންނަ ކަމެއް ނޫން މި ކަމަކީ. މީ އަޅުގަނޑަށް މި އެހެނެއް ނޫން. އެކަމަކު މީގެ ފަހުން މި ހާލަތު މީގެ ތިން ހަފްތާ ފަހުން އަޅުގަނޑާ ތި ސުވާލު ކުރައްވާފިޔާމު، އަޅުގަނޑުމެން ކުރި ކަމަކީ މިއްޔޭ، އެޅި ފިޔަވަޅަކީ މިއްޔޭ، މިކަމުގެ ހެޔޮ ފައިދާ މިހާރު އެބަ ފެނޭ ކިޔާފަ ދައްކާ. އެހެން ދުނިޔޭގެ ނިޒާމު އޮތް ގޮތަކީ ހުރިހާ ގައުމަކަށް ވެސް އަޅުގަނޑު މި ދެންނެވީ މިގޮތަށޭ މި ކަންތައްތައް މިހާރު އޭވިއޭޝަން ސެކްޓަރގަ ނޫނިޔާމުން އެއާ ޓްރާންސްޕޯޓުގަ ދަތުރުފަތުރުގެ ނިޒާމު އޮތީ. މީގެ 15 ވަރަކަށް 10 ވަރަކަށް އަހަރު ކުރިއަށް ވަރަށް ފަސޭހަވާނެ. ތި ވިދާޅުވި ފޯމިއުލާ ޗާޓަ ފްލައިޓްސް އެއް ޕޮއިންޓުން އަނެއް ޕޮއިންޓަށް އަންނާނެ. މި މިސާލަކަށް އިޓަލީގެ މިވެނި ތާކުން ހަތް ދުވަހަށް ޓުއަރިސްޓުން އެއްކޮށްގެން ރާއްޖެ އައިސް އެ ހަތް ދުވަސް ނިމުނީމަ ދާނެ. އެގޮތް ބަދަލުވެއްޖެ. ދެއްތޯ؟ ހޮޓެލް ބުކިން ވެސް ބަދަލުވެއްޖެ. އިންޓަނެޓުން އެމީހަކު ބޭނުންވާ ގަޑިއެއްގަ ބޭނުންވާ ފްލައިޓެއް ނަގާފަ، ބޭނުންވާ ހޮޓަލަކަށް އެމީހަކު ހުރި ކެޕޭސިޓީން ޓްރެވަލް ކުރުމުގެ ސަގާފަތެއް މިހާރު މި އޮންނަނީ. އެހެންވީމަ، ސީދާ އަޅުގަނޑަށް ވަރަށް އުނދަގޫވާނެ ތި ސުވާލަށް ތިގޮތަށް ޖަވާބު ދޭން. އެކަމަކު، އަޅުގަނޑުމެންނަށް މި ކުރެވޭ ކަންތަކާ މީގެ ނަތީޖާއާ ހެޔޮ ބަދަލާއެކީ އަޅުގަނޑުމެން ދެ ހަފްތާ ހިސާބަށް ދާންޖެހޭ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން އެންމެންގެ އުއްމީދަކީ ވެސް ދެ ހަފްތާއަކަށް ނޫން، ކުރިއަށް އޮތް 10 ވަރަކަށް ދުވަސް ނޫނީ ހަމަ ހަފްތާގެ ތެރޭގަ މި މައްސަލަ މެދުއިރުމަތީގަ ހައްލުވެ، އަޅުގަނޑުމެންގެ އެއާޕޯޓް ވެސް ދިވެހިރާއްޖެއަށް އަންނަ ދަތުރުފަތުރުވެރިންގެ ހާލަތު ވެސް ކުރިއަށް އޮތް ގޮތަށް ބަދަލުވުން. ދެއްތޯ؟ އަޅުގަނޑުމެން އެންމެންގެ ދުޢާއަކީ ވެސް އެއީ. އެހެންވީމަ އަޅުގަނޑުމެން އެންމެން އުއްމީދު ކުރަނީ އެގޮތަށް. އެގޮތަށް ވާނެ ކަމަށް ހަމަ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނީ ވެސް. މި އުއްމީދު ކުރަން ޖެހޭނީ ވެސް. އެހެންވީމަ، ތި ދެންނެވި ސުވާލުގެ ސީދާ ޖަވާބު އެހެން ހާލަތެއްގަ، އެހެން ވަގުތެއްގަ އަޅުގަނޑަށް ބަދަލުވެއްޖެ ވަރަށް ވާނެ. އިނގޭތޯ؟ އަޅުގަނޑު އަޒާން އިނގޭތޯ؟ ފިޔަ ޗެނަލް. އަޅުގަނޑުގެ ދެ ސުވާލެއް އެބަ. ފުރަތަމަ ސުވާލަކީ، ނޫނު ވިހަފަރު ފަޅުގަ ތަރައްގީ ކުރާ އެއާޕޯޓްގެ އަމަލީ މަސައްކަތް ނިމޭނެ ވަކި ތާރީހެއް ނުވަތަ ވަކި ދުވަހެއް އެނގޭތޯ؟ ދެން ދެވަނަ ސުވާލަކީ، ބޮޑުތަކުރުފާނު މަގު ފުޅާކޮށް ތަރައްގީކޮށް ނިމުމުން ހުޅުމާލެއާ މާލޭގެ މި އާރްޓީއެލް މި ބަހުގެ ހިދުމަތް މި ޖުމްހޫރީ މައިދާނާ ހަމަޔަށް ދަތުރުކުރެވޭނެ އިންތިޒާމް ހަމަޖައްސާ އެ ނިންމާލެވޭނެ ވަކި ދުވަހެއް އެނގިލައްވާތޯ؟ ޝުކުރިއްޔާ. އަޅުގަނޑަށް ދެވަނަ ސުވާލު އަދި އެއްފަހަރު ވިދާޅުވެދެއްވާނު. ބޮޑުތަކުރުފާނު މަގު ފުޅާކޮށް ތަރައްގީކޮށް ނިމުމުން ހުޅުމާލެއާ މާލެއާ ދެމެދު ދަތުރުކުރާ ބަސްތައް ޖުމްހޫރީ މައިދާނާ ހަމަޔަށް ދަތުރުކުރެވޭނެ އިންތިޒާމް ހަމަޖެއްސުމަށް މި ނިންމާލެވޭނެ ވަކި ތާރީހެއް އެނގިލައްވާތޯ؟ ދެވަނަ ސުވާލަށް ފުރަތަމަ ޖަވާބު ނަގަން. މިހާރު މި ބޮޑުތަކުރުފާނު މަގުގެ މި ފޮރިން މިނިސްޓްރީއާ ދިމާލުން އެ ތިންވަނަ ސެގްމަންޓުގެ ބައި ދެއްތޯ؟ އެމްޓީސީސީ މިހާރު ވިދާޅުވެފައި އޮތީ މި ރަމްޟާން މަސް ނިމުމުގެ ކުރިން ތިންވަނަ ސެގްމަންޓުގެ މަސައްކަތް ފަށާނެ ވާހަކަ ދެއްތޯ؟ މި އަޅުގަނޑަކަށް ސީދާ މި ދުވަސް، ސީދާ ދުވަސް ދަންނަވާކަށް ނެތް. އެކަމަކު މިހާރު ޕްލޭން އޮތްގޮތުން ކަމަށް ވަންޏާމު އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ރަމްޟާން މަސް ފެށުމުގެ، ނިމުމުގެ ކުރިން އެބޭފުޅުން ފައްޓާފަ މި ސީދާ ދުވަސް ހަމަ އަޅުގަނޑަށް ދަންނަވަން އުނދަގޫ އިނގޭތޯ. އެހެން ލިބިފަ ނެތުމާއެކީގަ އަޅުގަނޑު އެކަން ސާފުކޮށްލާ ދެން ދިމާވާ ފުރުސަތެއްގަ ތިބޭފުޅުން އަރުވާނަން. ދެން ވިހަފަރު އެއާޕޯޓް ވާވަތު ދެތޯ؟ މިހާރު އޭގެ ކިޔަދޯ؟ ނޫނު އަތޮޅު މާފު، ސޮރީ، ނޫނު އަތޮޅު ވިހަފަރު އެއާޕޯޓް ދެތޯ؟ މިހާރު އޭގެ ފައިނަލް، މި އެއާޕޯޓެއް ޑިވެލޮޕް ކުރާ ތިން ސްޓޭޖެއް އެބައާދޭ. އެއާޕޯޓެއް އަޅާނެ ތަނާ އެއާޕޯޓް ޑިވެލޮޕް ކުރާ ކެޕޭސިޓީއަށް މި އަދި ޑިވެލޮޕްމަންޓް ފޭސް އަށް ދެތޯ؟ މި ސީދާ ނިމޭނެ ދުވަހެއް މި އަދި އެއް ހަފްތާ ފަހުން ވެއްޖާމު އަޅުގަނޑުގެ ޖަވާބު އަރުވަން ފަސޭހަވާނެ. އެ މިހާރު ފައިނަލް ސްޓޭޖުގަ އުޅޭތީ. އިނގޭތޯ؟ ސީދާ މި ވަގުތު ދަންނަވަން އުނދަގޫ ހަމަ. އަޅު މަތްލޫބް ޕީއެސްއެމް ފަރާތުން މި ދެން އަޅުމެން ވަރަށް ބޮޑަށް މި ގިނަ ނޫސްވެރިން ވެސް މިހާރު ސުވާލު ކުރައްވާފަ އެއްކަމެއް މި މެދުއިރުމަތީގެ މި ހާލަތާ ގުޅިގެން ދެން މިނިސްޓަރ ވެސް ވަރަށް ބޮޑަށް ފާހަގަކުރައްވާފަ މިހާރު އަޅުއްވަމުން ގެންދަވާ ފިޔަވަޅުތައް. ދެން އަޅުގަނޑުމެންގެ އަމިއްލަ ބާރުގަ އޮންނަ އެއްކަމެއް މި އަމިއްލަ އެއާލައިންގެ ދަތުރު ކުރުމުގެ ފުރުސަތު މި ފަހިވެފަ އޮތުން. ދެން ރާއްޖޭގެ ވައިޑް ބޮޑީ އޮޕަރޭޝަން ފެށި ދެވަނަ ވައިޑް ބޮޑީއެއް ގެނައުމުގެ މަސައްކަތް ސަރުކާރުން ކުރައްވަމުން ގެންދާއިރު އެކަމުގެ އަޕްޑޭޓެއް ބަލާލުމަކީ މުހިއްމު ކަންނޭނގެ މިފަދަ ދަނޑިވަޅެއްގަ އަޅުގަނޑުމެންނަށް އެ ކިހާ ހިސާބެއްގަތޯ އެކަން ކުރެވެން އޮތީ. ދެން މީގެ އިތުރުން ވެސް ހަމަ ކުޑަކޮށް ދެން މިނިސްޓަރ ފާހަގަކުރެއްވި ދެ މައުޟޫޢުން ބޭރުގެ ނަމަވެސް އަހާލަން ބޭނުންވޭ. ދެން ހެލިކޮޕްޓަރ ހިދުމަތް ފެށުމުގެ ވާހަކަ މި ޓްރާންސްޕޯޓް މިނިސްޓްރީން ކުރިން ވެސް މިއޮތީ އިއުލާން ކުރައްވާފަ. ދެން ޖެނުއަރީ މަހުގަ އުސޫލަށް ލުއިތަކެއް ގެނެސް މިހާރު އަލުން އިއުލާން ކުރައްވާފައިވާއިރު އެއްވެސް ފަރާތަކުން މިހާތަނަށް ޝައުގުވެރިކަން ފާޅުކޮށްފަ ވޭތޯ، މިހާތަނަށް ކިހާ ވަރެއްގެ ހުށަހެޅުމެއް ލިބިފަ ވޭތޯ؟ ދެން މީގެ އިތުރުން ވެސް އަޅުގަނޑު އަހާލަން ބޭނުންވޭ މި ޓެކްސީ ލައިންގެ އަޕްޑޭޓެއް ލިބިއްޖެޔާ ވެސް ރަނގަޅު. ތިން ސުވާލެއް ދެއްތޯ؟ ރަނގަޅު. އަޅުގަނޑު ރަނގަޅީ ދެ ސުވާލަށް މި ރެސްޓްރިކްޓް ކޮށްދެއްވިޔަކުން ތިން ސުވާލެއް. ފުރަތަމަ ސުވާލަކީ މި އައިލެންޑް އޭވިއޭޝަންގެ މިހާރު އޮތް ބޯޓުގަ ދެއްތޯ؟ އައިލެންޑް އޭވިއޭޝަންގެ އިންޓަރނޭޝަނަލް އޮޕަރޭޝަން ހުރި ކެޕޭސިޓީގަ މި މެދުއިރުމައްޗަށް މިހާރު ދިމާވަމުން ހާލަތާ ގުޅިގެން ވެސް އަޅުގަނޑުމެން ހަމަ މެކްސިމަމް އެ ބޯޓު ބޭނުންކުރުމަށްޓަކާ މަސައްކަތް ކުރަމުން ދަނީ. އެކަމަކު ވާގޮތަކީ ދެ ބޯޓެއް އޮތްއިރުގަ އެ ބޯޓު މީގެ ޕްރިއޯ ކޮމިޓްމަންޓްތަކެއް ޝެޑިއުލްއަށާ އަދި މި އުމްރާ ދަތުރުތަކާ މި ހުރިހާ އެއްޗެއް އޮތީމަ މި އެގޮތް މިގޮތް ހަދަން ނޫނީ އަމު ޝެޑިއުލުން ބޭރުން މި ދެންނެވި ގޮތްގޮތް ހަދަން އުނދަގޫ އިނގޭތޯ؟ މި ދެން ދެވަނަ އިތުރު ވައިޑް ބޮޑީ އެއާކްރާފްޓެއް ގެނައުމުގެ މަސައްކަތް ހަމަ އައިލެންޑް އޭވިއޭޝަން ކުރިއަށް އެބަގެންދޭ. އަޅުގަނޑުގެ އުއްމީދަކީ އިރާދަކުރެއްވިޔާ އެބޭފުޅުން މިއަހަރު ނިމުމުގެ ކުރިން ހަމަ ޝެޑިއުލްއަށް ލާގެން އޮޕަރޭޓް ކުރެވޭނެ ކަމަށް. މިހާރު މި އޮތް ބޯޓުގެ އެންމެ ބޮޑު ޝެޑިއުލް ކޮންސެންޓްރޭޝަނެއް ދެވިފަ މި ޗައިނާގެ ތިން ޑެސްޓިނޭޝަނަކަށް ދެއްތޯ؟ މި ދެން އަނެއް ސުވާލަކީ ހެލިކޮޕްޓަރ އޮޕަރޭޝަންސް. ހެލިކޮޕްޓަރ އޮޕަރޭޝަންސްގަ މިހާރު އޮތް ފޭސްއަކީ އާރްއެފްޕީ ޕްރޮސެސްގަ މި މަހުގެ 25 ވަނަ ދުވަހު ކްލޯސިން ޑޭޓް. ހަމަ އިންޓްރެސްޓެޑް ޕާޓީތަކުން މި މުޅި ޕްރޮޖެކްޓާ ބެހޭގޮތުން މި ހަމަ އެ ހުށަހަޅުއްވަން، މި އޮޅުންފިލުވަންޖެހޭ މައުލޫމާތުތައް ހޯދުމަށް އާރްއެފްޕީ އެޕްލިކޭޝަނެއް ޕްރޮސެސްއަށް ކުރަންޖެހޭ މަސައްކަތްތައް އެބަ ހަމަ ކުރިއަށްދޭ އިނގޭތޯ. އެކަމަކު މި އިންޓަރނޭޝަނަލް ބިޑިން ޕްރޮސެސްއެއްގަ އެ މަސައްކަތް ގެންދާތީ ވަކި ސްޕެސިފިކް ޑީޓެއިލްއެއް އަޅުގަނޑަށް ވަރަށް އުނދަގޫ. އެ އަޅުގަނޑު ވެސް އޭގެ ތެރެއަށް ވަންނާކަށް ބޭނުމެއް ނުވާތީ އެކީގަ ހަމަ އެ އާރްއެފްޕީގެ ކަނޑައެޅިފަ ހުރި މިންގަނޑުތަކުގެ ތެރޭގަ އެކަންތައް ކުރިއަށް ދާކަން އެ އަޅުގަނޑު ހަމަ ޔަގީންކޮށް އިނގޭ އެއްކަންތައް. ފަހު ސުވާލަކީ ޓެކްސީ ލައިންގެ ވާހަކަ ދެއްތޯ؟ ވަރަށް ގިނަ ބޭފުޅުން އަހާ ސުވާލެއް މި ޓެކްސީ ލައިންގެ މި އެންމެ ފަހުގެ އަޕްޑޭޓަކީ މި އަޅުގަނޑު ދެންނެވި އެ ޓެކްސީތަކަށް ކޮންމެސް ވަރެއްގެ ބަދަލުތަކެއް ގެންނަން ޖެހިގެން ޓެކްސީގެ މި އިލެކްޓްރޯނިކް ނިޒާމްތަކަށް ބަދަލުތަކެއް ގެންނަން ޖެހޭ. މި އައިލެންޑް ނޭޝަންއަކަށް ވެފަ މި ލޮނުގެ ސަރަހައްދުގެ މި ވަރަށް ކާރީގަ އަޅުގަނޑުމެން މި މޫދާ ވަރަށް ކާރީގަ އޮޕަރޭޓް ކުރަން ޖެހޭތީ އެކަންތައްތައް ނިމިގެން މިހާރު މި ދެ ބެޗަކަށް ފުރަތަމަ މި އެމްޓީސީސީގެ މި ޓެކްސީ ލައިނު އެބޭފުޅުން ޕްލޭން ކުރައްވާފަ އޮތީ ދެ ގައުމެއްގަ ދެ ބެޗަކަށް ތައްޔާރުކޮށްގެން. ދެ ބެޗުވެސް މިހާރު ނިމިގެން ރާއްޖެއަށް އައުމުގެ މަގުމަތީގަ ތިބި. އިނގޭތޯ؟ މިއަދު އެއް ބެޗު ސްރީލަންކާގެ ޕޯޓަށް ވަންނާނެ. އެހެންވީމަ އަޅުގަނޑަށް ލިބިފަ އެމްޓީސީސީން ލިބިފަ ހުރި މައުލޫމާތުގެ އިރާދަކުރެއްވިޔާ މި މަހުގެ 11 ވަނަ ދުވަހު އެއް ބެޗް މި ރާއްޖެ އަންނާނެ. ދެން ދެވަނަ ބެޗް އަންނަނީ ޗައިނާއިން. އެއީ އިތުރު ޖުމްލަ ތިން މޮޑެލްއެއް މީގެ ތެރޭގަ މި ހިމެނެނީ ޓެކްސީގެ. އެއް މޮޑެލްއެއް އަންނަނީ ތައިލެންޑުން، އަނެއް ދެ މޮޑެލް އަންނަނީ ޗައިނާއިން. އިނގޭތޯ؟ މި އަނެއް ދެ މޮޑެލް ވެސް މިހާރު އައުމުގެ މަގުމަތީގަ. މި އަޅުގަނޑަށް ޔަގީން އަޅުގަނޑު މިއަދު ދެން މިތަނަށް އަންނަމުން މައުލޫމާތު ސާފުކޮށްލިއިރުގަ މާދަން ނޫން އަނެއްދުވަހު އެއީ މި ހުކުރު ދުވަހު މި އެރައިވަލް ޑޭޓްސް ލިބޭނެ ދެވަނަ ބެޗުގެ. މި ފުރަތަމަ ބެޗުގެ އެރައިވަލް ޑޭޓަކީ ޓެކްސީތަކުގެ އެރައިވަލް ޑޭޓަކީ މި މަހުގެ 11. އިނގޭތޯ؟ އެހެންވެ އަޅުގަނޑު އުއްމީދުކޮށްގެން މަސައްކަތް ކުރަމުން މި ގެންދަނީ މި ޓެކްސީ ލައިންގެ، މި ޓެކްސީ ލައިނަކީ ހަމަ ޑަންލާފަ އެދުވަހުން ފުލް ފްލެޖް އޮޕަރޭޝަނަކަށް ނެރެވޭނެ ކަންތައްތައް އޭގެ އެޕްލިކޭޝަން ޕްރޮސެސްއަކާ މި ހުޅުވާލަމުން ގެންދާނީ މި ވަކި މިންގަނޑު ތެރޭގަ. އެކަމަކު ޓެކްސީ ލައިންގެ އިފްތިތާހުކޮށް ލިމިޓެޑް ސަރވިސްތަކެއް ފެށުމަށް އަޅުގަނޑު މި މަސައްކަތް ކުރަނީ އިރާދަކުރެއްވިޔާ މި މަހުގެ 18ގަ އީދަށް، މިކަންތައް ފެށޭތޯ އެމްޓީސީސީ މަސައްކަތް ކުރަމުން، އެމްޓީސީސީ ސަރުކާރާ ގުޅިގެން އިރާދަކުރެއްވިޔާމުން އަޅުގަނޑުމެން ހަމަ މިހާރު މިއޮތް ތާވަލާ އެއްގޮތަށް މިކަންތައް ކުރެވޭތޯ، މި ބަލަނީ. އިނގޭތޯ؟ އަޅުގަނޑު ޝާމާ އިނގޭތޯ ރާއްޖެ ޓީވީން. މިދިޔަ 2025 ވަނަ އަހަރުގެ އޮކްޓޫބަރު 27 ވަނަ ދުވަހު މި ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުން މި ލައްކައަކަށްވުރެ ގިނަ މި ފައިސާ ފޭރުނު މައްސަލައެއް ފެންމަތިވި. ދެން ހަމަ އެދުވަހު މިނިސްޓަރ އެބަވޭ މި ރައްޔިތުންގެ މަޖިލީހުގެ ޖަލްސާއަށް ހާޒިރުވެވަޑައިގެންފަ. ދެން މިނިސްޓަރ އެދުވަހު ވިދާޅުވެފަ ވަނީ މި އޭގެ މައުލޫމާތު ލިބިވަޑައިގެންފަ ނުވާ ކަމަށް. ދެން މިހާ ބޮޑު ކަމެއް ވެގެން ދިޔައިރު ހާއްސަކޮށް ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓަކީ ދިވެހި ރާއްޖޭގެ މި ވައިގެ މި އެންމެ މައި އެއާޕޯޓް ކަމަށް ވާއިރުގަ މިހާ ބޮޑު ސެކިއުރިޓީ ބްރީޗެއް ވެގެން ދިޔައިރު މި އެދުވަހު 4 ޖެހިއިރު ހިނގި ކަމެއްގެ މައުލޫމާތު 9 ޖެހިއިރުވެސް މިނިސްޓަރަށް ލިބިވަޑައިގެންފަ މި ނުވާއިރުގަ މިކަމާ ގުޅޭގޮތުން މިހާތަނަށް ވެސް ސަރުކާރުން އޮފިޝަލް އެއްވެސް އެއްޗެއް ވިދާޅުވެފަ ނުވަނީ ކީއްވެގެންތޯ؟ އަދި މިކަމާ ގުޅިގެން މި އެއާޕޯޓްގެ ސެކިއުރިޓީއާ މެދު އޭރު ވަރަށް ގިނަ ސުވާލުތަކެއް އުފެދުނު. ދެން ވަރަށް ފަހުން ވެސް އެ ސުވާލުތައް މި ކުރިން ނަމަވެސް ޖަވާބެއް ނުލިބޭ. އެހެންކަމުން މިކަމާ ގުޅިގެން މިނިސްޓަރ ވިދާޅުވާނީ ކީކޭތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިނގޭތޯ. މި ވަރަށް ގިނަ ސުވާލު، ކިހާ ގިނަ ސުވާލެއްތޯ އުފެދުނު ވާހަކަ ދެން ވިދާޅުވި. މި ވަރަށް ގިނަ ސުވާލު އުފެދިދާނެ އިނގޭތޯ. މި އެކަމަކު މި އެއާޕޯޓުގެ ތެރޭގަ ހިނގާ އަމަލަކާ އެއާޕޯޓުގެ އަދި ސެކިއުރިޓީ ޕްރެމިސިސް ތެރޭ ބޭރުން ހިނގާ ކަންތައްތަކެއް ވެސް ހުރެދާނެ އިނގޭތޯ. މި މައްސަލަ، ތި ދެންނެވި ސްޕެސިފިކް މައްސަލަ މިހާރު ބައްލަވަމުން ގެންދަވަނީ މި ޕޮލިހުން ދެތޯ؟ އެހެންވީމަ ޕޮލިހުން މިހާރު ބަލަމުން ގެންދާ މައްސަލައިގެ ތެރެއަށް އަޅުގަނޑު ސްޕެސިފިކްކޮށް އެއްޗެއް މިވަގުތު ދަންނަވާފިއްޔާމު އަޅުގަނޑަށް ހީވަނީ އޭގަ ނުކުމެދާނެ ބައެއް ކަންތައްތަކެއް އެބަހުރި. އަޅުގަނޑުވެސް ގަބޫލުކުރަން މި ދާންވީ ސްޕީޑަށްތުރެން ދާން އޭގެ ތެރޭގަ ސަބަބުތަކެއް ހުރުން ހަމަ ވަރަށް އެކަށީގެންވޭ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑަށް ރަނގަޅީ ތި ސުވާލު ހަމަ ޑައިރެކްޓްލީ މި ޕޮލިހުންނާ މި ނޫނިޔާމު ހޯމް މިނިސްޓްރީގެ ޕްރެސް ކޮންފަރެންސްގަ އެއްސެވިޔާމު. އެއީ އަޅުގަނޑު މިހާރު ޕޮލިހުންގެ އިންވެސްޓިގޭޝަން ނުނިމި ކުރިއަށް ދާކަން އެނގި ހުރެ އެއާ ދޭތެރޭގަ ވަކި އެއްޗެއް މި ސީދާ ސެކިއުރިޓީއާ ބެހޭ ގޮތުން ވެސް ދަންނަވަން މިވަގުތު ކުޑަކޮށް އުނދަގޫވީމަ އެހެން މި ދެންނެވީ. އެކަމަކު އަޅުގަނޑު އެއްވާހަކައެއް ދަންނަވާފާނެ އިނގޭތޯ. މި ސީދާ އެއާޕޯޓް ސެކިއުރިޓީއާ އިނގޭތޯ ގުޅުން އޮތް މައްސަލައެއް ނޫން އިނގޭތޯ. އެއާޕޯޓް ތެރޭގަ ގަބޫލުކުރައްވަންޖެހޭ އެއް ހަގީގަތަކީ އެއާޕޯޓް ތެރޭގަ ތިބޭ ޕެސެންޖަރުންތައް ވެސް ހަމަ ކޮންމެ އެއާޕޯޓެއްގެ ތެރޭގަ އަންރޫލީ ޕެސެންޖަރުން ވެސް ތިބޭ. އަދި މަތިންދާ ބޯޓުގެ ތެރޭގަ ވެސް އަންރޫލީ ޕެސެންޖަރުން ތިބޭ. ނޫނިޔާމު އެއާޕޯޓު ތެރޭގަ އެހެން މައްސަލަތަކެއް ވެސް. އެހެންވެ، އެ ދިމާވާ ކޮންމެ ނޫނިޔާމު ދިމާވާ ކޮންމެ މައްސަލަޔަކީ އެއާޕޯޓުގެ ޓޯޓަލް ސެކިއުރިޓީއާ ސުވާލު އުފެދޭ ކަންތައްތަކެއް ނޫން އިނގޭތޯ. ޓޯޓަލް ސެކިއުރިޓީއާ މި ކޮންމެ ކަމެއް އެހެން ދިމާވާ ކޮންމެ ކަމެއް ޓޯޓަލް ސެކިއުރިޓީއާ މީގެ ގެރެންޓީ ގެއްލިގެން ދަނީކީ ވެސް ނޫން. މިދެންނެވީ އަޅުގަނޑުމެން އެންމެ އެދޭ ގޮތަކަށް ނޫން މި އެކަންތައް ވެގެން ދިޔައީކީ ވެސް. އެހެންވީމަ އަޅުގަނޑު ވަކި ވާހަކައެއް ދަންނަވަން ބޭނުން ނުވީ ޓްރާންސްޕޯޓް މިނިސްޓްރީގެ ހައިސިއްޔަތުން މި އިންވެސްޓިގޭޝަން ކުރިއަށް ގޮސް ގޮސް އޮއްވާ. ޕޮލިހުން ވަކި ގޮތަކަށް އަދި ނުނިންމަވާ، އިންވެސްޓިގޭޝަން ވަކި ގޮތަކަށް ނުނިންމަވާ އަޅުގަނޑު ވަކި އެއްޗެއް ދަންނަވަން ބޭނުން. އެކަމަކު އެއީ ސީދާ ޖުމްލަ ސެކިއުރިޓީއަކާ ގުޅުން ހުރި ކަމަކަށް ނުވާތީ އެ ވާހަކަ ހައިލައިޓް ކޮށްލުމަށް މި ފުރުސަތުގަ އަޅުގަނޑު ދެވަނަ ފަހަރަށް އެއްޗެއް މި ދަންނަވާލީ. އަނެއް މިނިސްޓަރ ވިދާޅުވި އެއްޗަކަށް ހަމަ އިތުރަށް އަހާލަން ބޭނުންވީ، އަނެއް ދެ ބެޗް ގެންނަ ވާހަކަ ޓެކްސީ ލައިންގެ ފާހަގަކުރެއްވީމަ ޖުމްލަ ކިތައް ކާރުތޯ މި ދެ ބެޗުގަ ވަކިވަކި މި ގެނެވެނީ ދެ ގައުމުން އަހާލަން ބޭނުން. ފުރަތަމަ އަޅުންމެން ޕްލޭން ކޮށްފަ އޮތީ 150 ކާރަށް އިނގޭތޯ. އެ ދެ ބެޗް އެއްކޮށްލައިގެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ހުރިހާ ބޭފުޅުންނަށް. ތިބޭފުޅުންގެ އިތުރު ސުވާލެއް ނެތުމާއެކީގަ މިއަދު މިނިސްޓްރީ އޮފް ޓްރާންސްޕޯޓް އެންޑް ސިވިލް އޭވިއޭޝަނުން ކުރިއަށް ގެންދިޔަ ނޫސްވެރިންގެ ބައްދަލުކޮށް ނިންމާލާނަން. ޝުކުރިއްޔާ އިނގޭތޯ.